สวัสดีจ้า พ่อแม่พี่น้องสู่ผู้สู่คน พ้อกันกับแมวเหมียวอีกแล้วเด้อจ้า พี่น้อง เห็นอิหยังทางหลังบ่จ้าพี่น้อง มื้อนี้ก็สิย่างนำสนามหญ้าคือเก่าเนาะค่ะ ทุกคนค่ะ มื้อนี้ก็สิพากันมาถอนต้นฟันสิงโต หรือวัชพืชที่แบบบ่แม่นหญ้านะจ้า ขุดรากถอนโคนออกเลยจ้าพี่น้อง เบิ่งเอาโลด จากคลิปที่แล้วที่พากันไปซื้อรองตงรองเท้า แกงนอกแกงใน เครื่องทางในนะจ้าพี่น้อง ให้ลูกๆ แล้วเพิ่นก็ได้รองเท้ามา เพิ่นก็สิมาใส่ถอนหญ้าล่ะค่ะทุกคน เฮ้ย คักเนาะ นี่ เทิงอยากเล่น เทิงอยากซอยจ้ะทุกคนค่ะ เอาเฮ็ดเบิ่ง มันสิรอดบ่ ชุดก็บ่เข้ากันกับการทำงานของแม่เลยจ้ะทุกคนค่ะ เอาลองเบิ่ง สิทนแดดส่ำใด คุณแม่เลยว่า โอ้ย น้อยจะมายากนำแม่ เอา ถ้าถือกล้องให้ก็แกว่งปานหางม้า เอา เฮ็ดไปซั่นดอก นางบอกว่า ทำความสะอาดหลังบ้านซื่อๆ ก็สิถ่ายคลิปติแม่ ว่าซั่น โอ้ย ถ้าเป็นแม่ก็ต้องถ่ายทุกนาทีที่มีลมหายใจพู้นแหล้ว ทุกคนค่ะ มื้อนี้บ่มีหยังหลายจ้ะ ทำความสะอาดบ้านเช่าจักหน่อยจ้ะทุกคน มันเป็นกฎหมายนะจ๊ะ ว่าผู้เช่าต้องทำการดูแล ทำความสะอาดให้ดูน่าอยู่น่าอาศัยเด้อจ้ะพี่น้อง มันมีข้อตกลงอยู่เด้อจ้ะทุกคนค่ะ ถึงแม้ว่าการเช่าบ้านอยู่นี่เนาะจ้ะ ถึงเฮาสิแบบผิดสัญญาบ่จ่ายค่าบ้าน เขาก็บ่มีสิทธิ์ไปไล่เฮาออกเด้อจ้ะพี่น้อง มันเป็นสิทธิ์คุ้มครองผู้บริโภค ดีแฮงบ่จ้ะพี่น้อง แบบนี้ก็บ่ต้องจ่ายค่าบ้านเลยเนาะจ้ะทุกคนค่ะ แต่ว่าเฮาก็เป็นผู้เช่าที่ดี เราก็ต้องทำให้ดีล่ะจ้ะทุกคน ข้างบ้านอันปีที่แล้วเพิ่นนั่นเอาโรตารี่อันขุดมอสนะคะพี่น้อง เพิ่นก็เฮ็ดคือกันกับแมวเหมียวเฮ็ดนี่ล่ะค่ะ ตัดหญ้าออกให้เกลี้ยง แล้วก็โรยยากำจัดมอสเนาะจ้ะ แต่ว่าต้นพืชบ่ตายเด้อจ้ะ แต่ว่ามอสนี่สิเฉาไปเลยจ้ะทุกคน บัดนี้เฮาก็มาตัดอีกรอบหนึ่ง บัดนี้ก็เอาโรตารี่ตีมอส ขุดมอสขึ้นจ้ะ แต่หญ้าบ่ขึ้นเด้อทุกคน บัดนี้ก็จั่งสิโรยปุ๋ยโรยหญ้าทับอีกเทื่อหนึ่งจ้ะทุกคน มื้อนี้ก็ทำความสะอาดข้างบ้านหลังบ้านไปจ้ะ นี่เห็นบ่ ลูกชายก็มาเอาหินออกไปทิ้งจ้ะพี่น้องนี่ หินก็ต้องแยกทิ้งเด้อจ้ะ บ่แม่นว่าไปทิ้งใส่รวมกันกับกิ่งไม้กับหญ้าก็อีกต่างส่วนหนึ่งเด้อจ้ะ เวลาเฮาไปทิ้งคอนเทนเนอร์ปาร์คหรือที่ทิ้งขยะคนละราคาเด้ค่ะ หญ้านี่ราคาหนึ่งค่ะ หินก็ราคาหนึ่ง ไม้ก็ราคาหนึ่งจ้ะพี่น้อง ช่วงนี้แมวเหมียวฮ้อนแฮงค่ะพี่น้อง ขอหลบมากินไอติมเบิ่งพ่อบ้านกับลูกทำงานก่อนจ้ะพี่น้อง สิย่างเข้ากล้องฉันก็เหลียกตาใส่ซะก่อนเลย ฉันก็เลยเอาอันขนมมาบังไว้จ้ะทุกคนค่ะ บอกว่าอย่าย่างมาทางนี้ บัดมันห้ามเขาบ่ได้ เขาจำเป็นต้องไปเนาะทุกคนค่ะ มื้อนี้ก็สิมา บ่มีหยังหลายจ้ะพี่น้อง ก็สิมาเก็บกวาดโน่นนั่นนี่นะคะ เอาเพื่อทำความสะอาดหลังบ้านเนาะจ้ะพี่น้อง เป็นผู้เช่าที่ดีก็ต้องเฮ็ดให้มันดีนะคะพี่น้อง เพื่อแบบเขาจั่งสิบ่ได้ว่าหัวดำง่ายๆ นะจ๊ะพี่น้อง ว่าเฮาอยู่ไสก็ให้คนฮักคนหอมหม่องหั้นเนาะจ้ะพี่น้อง อยู่หม่องใดถ้าเฮ็ดบ่ดี คนเขาก็บ่ฮัก อันบ่หอมเด้อจ้ะ เขาบ่อยากให้เช่าพร้อมพู้นเด้ทุกคนค่ะนี่ แล้วพ่อบ้านก็สิขนขึ้นรถละจ้ะพี่น้อง เดี๋ยวสิ คลิปหน้าสิพาพี่พาน้องไปชมนะจ๊ะ ว่าที่ทิ้งขยะเขาเป็นแบบใดเนาะจ้ะพี่น้อง ก็สิมาเว้าสู่ฟังว่าจ่ายไปจักบาทเนาะจ้ะทุกคนค่ะ รอติดตามเบิ่งให้กำลังใจ